ไปแล้ว ไปแล้ว มื้อนี้ก็ได้ฤกษ์งามยามดี ไปเลาะพี่น้อง พร้อมแล้วก็เก็บกระเป๋าขึ้นรถครับผม เตรียมออกเดินทาง พุ้นเด้ เอื้อยเพิ่นชูสองนิ้วพร้อมแล้ว ไปกันโลด ไปทางนครนายก มาฮอดแล้วคาเฟ่พี่น้องเอ้ย คนจะเป็นหลายคักหลายแน่ แตกสวดๆ อยู่ ปานบ่เคยพ้อ โอ้ยเนาะ รอคิวมานาน กาแฟก็พร้อมเสิร์ฟเด้อ ราคาเพิ่นก็ถูก ถูกดีดี คนก็หลายหลาย ฮ้ายเขาหมดพี่น้องเอ้ย คาเฟ่เพิ่นใหญ่แฮงแฮง มีคลองมีน้ำลำธาร อันนี้ก็น้ำก็เขียวมรกตคือลือ มีเป็ดน้อยเล่นน้ำพร้อมเด้ กว้าง บรรยากาศรอบๆ ก็กว้างแฮง พุ้นน่ะ คุณนายเพิ่นก็ย่างเลาะอยู่ ย่างวันเฮือนเจ้าของพุ้นน่ะ น้ำสดใสดำคือลือ โอ้ย บ่แม่น โอ้ย อาหารก็หลายหลาย หลากหลายเมนู แซ่บแซ่บเด้อครับเด้อ ไผอยู่ใกล้แถวนี้ก็แวะมาได้ครับผม นครนายก ก่อนฮอดองครักษ์พี่น้อง พุ้นน่ะ ดอกไม้งามหลาย แล้วนี่ก็น้ำโบสถ์ พุ้นน่ะ พอหลังจากคาเฟ่แล้ว เฮาก็เข้าที่พัก ทิวเขารีสอร์ทนครนายก มาฮอดแล้ว โอ้ย ก่อนมาหนาวหนาว มาฮอดแดดเปรี้ยงๆ ฮ้อนหลาย บรรยากาศมันก็ดีดีอยู่ในหุบเขา หมู่บ้านฮอบบิท ฮอบบี้หยังล่ะพี่น้องเอ้ย คือเมืองนอกล่ะ บ่ฮู้จักนำเพิ่นดอก มีสระว่ายน้ำส่วนตัว แต่ว่าเล่นได้ทุกคน บรรยากาศดีดี รอบๆ คือจั่งอยู่เมืองนอกนี่ละ แต่ว่าก็บ่เคยไปดอก เว้าไปซะละ บรรยากาศดีหลาย อันนี้ก็จะเป็นห้องพัก คือจั่งหลุมหลบภัยล่ะพี่น้อง อยู่ในถ้ำพุ้นน่ะ คุณนายเพิ่นยืนจ่มหยังบุ หลังจากมาเช็คอินแล้ว เฮาก็แวะห้วยปือนะครับผม บรรยากาศดีดี นั่งจิบเบียร์ชิวๆ พุ้นเด้ อันนี้ก็ยังมันยืนหยังหรอก ท่าทางขนาด โอ้ยเนาะ เพิ่นก็สิว่าพื้นที่เด้เนาะ ก็คุณนายต้องไม่หยังดอก กางแขนกางขาไป เฮาไม่หยังดอก แหวะ ถ่ายเสาก่อน ถ่ายรูปว่าแม่นผู้เฒ่า เซลฟี่ เอ้า สองคน เรียบร้อยแล้ว เข้าที่พัก ต่อด้วยอาหารแลงครับผม อาหารแลงเฮาก็สิเป็นเนื้อกระทะ กว่า เป็นตาแซ่บบ่พี่น้อง ราคาถูก เป็นกันเอง สำหรับวันนี้ก็พอแค่นี้นะครับ